ซาบซึ้งใจแทนน้องอ๊ะอายที่เห็นลุงใหญ่ตามใจได้ขนาดนี้ ทั้งๆ ที่บ่แม่นลูกหลานในไส้ของตนเอง กราบทักทายสบายดี FC ทุกๆ ท่านเนาะ FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวเขาเอิ้นว่า เบิ่งแล้วข้อยมีฮอยยิ้ม เบิ่งแล้วข้อยฮู้สึกว่าดีอกดีใจ คล้ายๆ คือกันกับว่าข้อยได้ไปพบญาติพี่น้อง แล้วญาติพี่น้องนั้นเอานั่นเอานี่ช่วยเหลือข้อย แล้วข้อยมีฮู้สึกมีความดีใจ ทั้งๆ ที่ข้อยบ่ได้รับหยังจากเรื่องนี้เลย ข้อยบ่ได้เป็นพี่เป็นน้อง บ่ได้เกี่ยวดองกันจักหน้อย แต่ข้อยเห็นเพียงวิดีโอนี้ที่ลุงใหญ่ปฏิบัติต่อน้องอ๊ะอาย ข้อยเห็นแล้วข้อยฮู้สึกมีความฮู้สึกยินดีและดีอกดีใจ บ่เคยมีแบบนี้มาก่อน ท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือแนวใด เดี๋ยวเจเบาลาวจะไปลงลึกและก็เล่าสู่ฟังเนาะ มารายงานสภาพอากาศก่อน ต้องขอขอบบุญขอบคุณทุกๆ คลิปที่เจเบาลาวทวงถามไปหาพี่น้องทั้งฝั่งไทย บางคนก็ตอบมา บางคนก็ให้ข้อมูลมา อยู่ทั้งฝั่งนี่ฮ้อนคือกันเด้อจ้า บางคนก็ โอ้ อยู่พี้ฝนตกหนักเด้อ ว่าซั่นเด้ ตอนนี้ก็อยู่ยากพายุเข้า ต่างๆ นานา ล้วนแล้วแต่การสร้างสายสัมพันธ์เชื่อมระหว่างไทยลาวเนาะ เจเบาลาวทักทายไป บางคนก็ตอบกลับมา เฮ็ดให้เจเบาลาวมีข้อมูลข่าวสารว่าพี่น้องทั้งฝั่งนั่น พี่น้องทั้งฝั่งนี่ ปัจจุบันนี้เจอเหตุการณ์แบบนี้ มื้อวานนี้เป็นแนวนั้น ท่านผู้ชม เฮ็ดให้สายสัมพันธ์ของพวกเฮาก็ฮู้สึกว่าฮักแน่นกัน ทั้งๆ ที่พวกเฮาบ่แม่นหมู่ บ่แม่นพรรค บ่แม่นพวก แต่ว่าการที่พวกเฮามาโอ้มาลม มาแลกเปลี่ยนบทเรียนนำกันอยู่ใต้คอมเมนต์ มันเฮ็ดให้พวกเฮาฮู้สึกว่าสนิทแน่นกัน เวลาที่บ่ได้ลง เวลาที่บ่ได้คอมเมนต์กัน ก็คือว่าคิดฮอดคิดถึงกันเนาะ ท่านผู้ชมเนาะ ดังที่เจเบาลาวก็เช่นเดียวกัน คันแต่ละมื้อบ่ได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับตัวน้องอ๊ะอาย ก็คือว่าเป็นสั่นๆ เซ็งๆ คือว่าบ่มีความสุขคือจั่งใด ท่านผู้ชมเนาะ บาดนี้กลับเข้ามาสู่หัวข้อหลักของพวกเฮา ไปเห็นคลิปนี้เป็นคลิปสั้นๆ แต่บ่ฮู้ว่าเป็นเรื่องจริงหรือบ่เป็นเรื่องจริง หรือว่าเป็นแค่คอนเทนต์หรือบ่ ท่านผู้ชม แต่ว่าไปไล่เบิ่งตามคอมเมนต์ของบรรดา FC แฟนคลับที่เพิ่นเข้ามาแล้ว ทุกคนเชื่อว่าเรื่องนี้เป็นเรื่องจริง บ่แม่นคอนเทนต์แต่อย่างใด เบิ่งสีหน้าท่าทางของลุงใหญ่แล้วมันก็แม่น น่าจะแม่นความจริงเนาะ คลิปมันตัดมาตอนที่ลุงใหญ่กำเงินอยู่แล้ว เตรียมที่จะเอาเงินไปแทนให้กับอันน่ะสมาชิกผู้หนึ่งของเสียงวิหก ตามที่ฟังของน้องอ๊ะอายเว้าละ น่าจะแม่นน้องอ๊ะอายยืมเครื่องยืมของของไผบางคนอยู่ในวงหั่นไปหรือบ่ แล้วบัดทีนี้จะเอามาคืน แล้วหาบ่ได้ ซอกบ่เห็น หรือว่าน้องอ๊ะอายทำของคนอื่นหายหรือบ่ และของนั่นก็มูลค่าบ่แม่นน้อยๆ ท่านผู้ชม เป็น 2-3 พันกว่าบาทเนาะ แล้วบัดนี้น้องอ๊ะอายเนาะ เห็นลุงใหญ่มาก็พอดีเหมาะเจาะเหมาะสมกัน ก็เลยว่ามากอดมาอ้อน มากอดมาอ้อน ลุงใหญ่ก็เสียเหลี่ยมให้หลานสาวได้บัดนี้ บอกว่าเฮ็ดของเขาหาย เขาบอกว่าราคาเป็น 2-3 พันได้ลุง ว่าซั่น จ่ายให้แหน่ ว่าซั่นเด้ ลุงก็ปฏิเสธหลานบ่ได้ เพราะมีหลานน่าฮักเพียงผู้เดียวเป็นตัวค้ำวอดค้ำวงอยู่นี่ ก็เลยว่าตัดสินใจจะจกจ่าย แต่ตอนทำอิดทำอ่อนี่เฮาบ่ได้เห็นได๋ เขาน่าจะลมกัน น่าจะอ้อนกันแหละ น่าจะขอกันแหละ ลุงใหญ่ตกลงให้แล้วแหละ แล้วจึงว่าเปิดกล้อง ตอนนั้นมัน ไผจะไปฮู้ว่าน้องอ๊ะอายจะมาไม้นั่นเนาะ ไม้นั่นเนาะ ก็เลยว่ามาเปิดกล้องตามหลัง ก็เลยเห็นตัดภาพมาเลยว่าลุงใหญ่กำเงินอยู่แล้ว ก็เลยว่าเว้าเรื่องคืนกัน น่าจะเป็นในรูปแบบนั้น ท่านผู้ชมเนาะ หลังจากที่เฮาเฮ็ดแบบนี้ออกมาแล้ว เฮาก็เฮ็ดให้ฮู้ว่าลุงใหญ่นี่ทุ่มเทส่ำใดกับหลานคนนี้เนาะ ที่ผ่านมาข้อยก็คิดว่าลุงใหญ่ก็เป็นเพียงผู้หนึ่ง มาในนามเจ้าของวงนะ ก็เอิ้นว่าหลานๆ ไป เพราะว่าน้องอ๊ะอายเป็นลูกของนกพงศกรเท่านั้นดอก ว่าซั่นเด้ แต่ความจริงแล้วลาวก็ฮักแพงอีหลีเด้ ถ้าเรื่องนี้เป็นเรื่องจริง เงิน 2-3 พันมันบ่ได้ไปเป็นเงินน้อยๆ ได๋ เงิน 2-3 พันนะ สามารถใช้อยู่ใช้กินอยู่ทั้งฝั่งลาวนี่ สามารถซื้อข้าวนะ สามหก โอ้ ซื้อข้าวได้สองเป๋า คือเจเบาลาวต้องได้กินประมาณ 2 เดือน ข้าว 3 เดือนพุ้นกว่าจะหมดได๋ เงิน 2,000 บาทนี่ ถ้าเจเบาลาวเอามาซื้ออยู่ซื้อกิน กุ้มเกือบ 3 เดือน เพราะฉะนั้นมันบ่แม่นน้อยๆ ลุงใหญ่ถ้าบ่ฮักอีหลีอีหลอนะ คงจะบ่เฮ็ดตามใจแบบนี้ดอกท่านผู้ชมเนาะ อ้า ข้อยอยากให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อน ขออนุญาต น่าจะเป็นช่องของลุงใหญ่เนี่ย ขออนุญาตเด้อ เจ้าของช่องเพิ่นขอหยิบยกเอาคลิปนี้ เพื่อมาลงให้บรรดา FC แฟนคลับได้เห็นภาพบรรยากาศตัวจริงว่าลุงใหญ่นี่ทำเพื่อหลานสาวน้องอาอายนี่ขนาดใด ราคาส่ำใดก็ต้องยอมจ่ายให้เพื่อหลานสาว แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมกันเลย อายว่าอะไรนะ ใช้หนี้ให้หน่อย นี่อะไร หนูหา power bank แม่บอลลูนไม่เจอ แม่บอลลูนบอกว่า 3,000 บาท เนี่ย จ่ายให้หน่อย เอ้า ทำหายหรือลืม ติดนำบ่ ค่า power bank มาติดนำบ่ ทอนมา บ่มีเงินทอน เอาเลยได้บ่ แสดงว่าเราเปลี่ยนดนตรีซ่าใหม่นำเลยสิ แม่น แม่น มันบ่เข้ากันนี่ เป็นดนตรีเร็วเนาะ ยิ้มหน่อย โอ้ย จะแม่นแหนบคือกัน มานี่นี่ อายว่าอะไรนะ ใช้หนี้ให้หน่อย นี่อะไร หนูหา power bank แม่บอลลูนไม่เจอ แม่บอลลูนบอกว่า 3,000 บาท เนี่ย จ่ายให้หน่อย เอ้า ทำหายหรือลืม ติดนำบ่ ค่า power bank มาติดนำบ่ ทอนมา บ่มีเงินทอน เอาเลย เป็นจั่งใดล่ะทุกท่าน ท่านผู้ชมทั้งหลาย ท่านผู้ชมที่เคารพ ที่ผ่านมานี่นะ ลุงใหญ่ อาทิตย์สองอาทิตย์เพิ่นจึงได้มาวง อาทิตย์สองอาทิตย์เพิ่นจึงได้เข้ามาดูแลรักษาวง เข้ามาสอดส่องเพื่อเป็นผู้บริหารระดับใหญ่เนาะ ดนๆ แล้วเข้ามาเบิ่งลาดลาวว่ามันจะเกิดอีหยังขึ้น และทุกครั้งที่มาก็จะเห็นน้องอาอายก็สนิทสนมกับลุงใหญ่นี่ จับมือถือแขนกอดหอมกันอุ้มกันย่างไปกินหั่นกินนี่ต่างๆ นานา เฮาจะเห็นภาพบรรยากาศแบบนี้อยู่ตลอดอยู่แล้ว ถึงแม้นว่าครั้งนี้ลุงใหญ่จะให้หรือบ่ให้ พวกเฮาก็ฮู้ว่าลุงใหญ่เป็นผู้ฮักเนาะ เป็นคนหนึ่งแหละที่ฮักน้องอาอายสุดหัวใจ และพร้อมที่จะช่วยเหลือตลอดเวลา พวกเจ้าสังเกตบ่ว่านกพงศกรเอาอาอายมาเป็นลูกฮัก ลูกฮัก ก็เป็นลูกฮัก ลูกแพง ลูกบุญธรรมอีหลีได๋ ทุกคนอ้อมข้างนกพงศกรคือฮัก และก็ยอมทุ่มเทให้น้องอาอายทั้งหมด บ่แม่นว่าเว้า นกพงศกรเว้าว่าลูกฮัก ลูกฮัก ลูกบุญธรรม ก็ลูกบุญธรรมก็เรื่องแต่นกพงศกรเนาะ อาจจะเป็นลูกบุญธรรมเพียงแต่ในนามวงเท่านั้น ในนามวงการ อ้ายน้องนกพงศกรบ่เกี่ยวบ่ข้อง เห็นบ่ แต่ว่าบ่เลย วงนี้เขาบริหารกันตาม เขาเอิ้นว่าเป็นลูกเป็นเต้า แบบเครือญาติ ฉะนั้นนกพงศกรว่าน้องอาอายเป็นลูก พ่อแม่นกพงศกร อ้ายน้องนกพงศกร ก็นับถือน้องอาอายว่าเป็นดังลูกของนกพงศกรแท้ๆ และพร้อมที่จะช่วยเหลือ เกิดหยังขึ้นมาบ่จำเป็นต้องไปขอฮ้องนกพงศกรอย่างเดียว ขอฮ้องย่านุ ขอฮ้องย่าหอย ขอฮ้องลุงใหญ่ เขาพร้อมที่จะช่วยเหลือและทุ่มเทให้น้องอาอาย ดังที่คลิปนี้เป็นตัวยั่งยืนแล้วว่า เขาฮักน้องอาอายจริงๆ บ่แม่นฮักว่าเป็นลูกฮัก บ่แม่นฮักว่าเป็นหลานแพงเท่านั้น คือฮักแบบลูกในไส้หลานในไส้อีหลีเหรอ เห็นแบบนี้ต้องขอแสดงความยินดีกับน้องอาอายที่มีคนฮักคนแพงแบบบ่แบ่งแยกว่าลูกหลานในไส้หรือบ่แม่นลูกหลานในไส้เนาะ คลิปนี้ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถคอมเมนต์มาได้ มาโอ้มาลมกัน ว่าการที่ลุงใหญ่เคลื่อนไหวครั้งนี้มันมีความหมายคือแนวใด พวกเจ้าอยากเสริมเติมแต่งคือแนวใดก็สามารถคอมเมนต์มาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี